ខ្ញុំប្រកាសនាអាត្មាភាពដែលបានទទួលភារៈភ្នាក់ងារជាអ្នកសំដែងនៅព្រះធម៌ទេសនាក្នុងឱកាសនេះក៏សូមខន្តីអភ័យទោសប្រគេនពរចម្រើនពរដល់ប្រគុណម្ចាស់ថេរានុថេរនវៈភិក្ខុសាមណេរគ្រប់អង្គទាំងអស់ដែលមានប្រវត្តិមានគង់ចាំព្រះវស្សានៅក្នុងវត្តជាតិតុនវាស្ដីក្រោមអធិបតីភាពនៃព្រះបិតាសង្ឃការគ្រប់គ្រងដ៏ល្អរបស់ថេរានុថេរនវៈភិក្ខុសាមណេរគ្រប់អង្គមានប្រដីជាប្រគុណព្រះគ្រូអុកសារាប្រដីជាប្រគុណបានទូជាដើមហើយខ្ញុំបករណាអាត្មាភាពក៏សូមសម្ដែងថ្លែងអំណរអរព្រះគុណដល់ប្រដីជាប្រគុណទាំងពីរអង្គនេះដែលតែងតែបានជួយឧបត្ថម្ភគាំទ្រយកប្រតីទឹកដាក់ស្រឡាញ់សាមណៈសិស្សសាមណៈនិស្សិតដូចជាញ៉ាំងរូបខ្ញុំបករណាអាត្មាឲ្យរៀនចេះតែតតំណើរទៅមុខជានិច្ចរហូតមកទល់ពេលនេះក៏ដោយសារប្រដីជាប្រគុណដែរចម្រើនពរដល់ញាតិញោមជាពុទ្ធបរិស័ទក្នុងដែនដីចំណោះវត្តវាលស្បូវដែលតែនិយមរាប់អានគាំទ្រខ្ញុំបករណាអាត្មាភាពរហូតមានឱកាសកសាងកុដិនៅវត្តបទុមបតីលេខ23នឹងបានចាក់ពីដានហើយឡើងជញ្ជាំងឡើងសសរហើយញាតិញោមនៅតែមានការរាប់អានមានបុណ្យមានទានអីចេះតែនិមន្តខ្ញុំបករណាអាត្មាភាពជារឿយរឿយរហូតមកដល់ពេលនេះទៀតសោតតតតទាំង4ប្រការអាយុវណ្ណៈសុខៈពលៈកើតកានចម្រើនមានដល់ប្រគុណម្ចាស់ញាតិញោមជាពុទ្ធបរិស័ទគ្រប់ទិនទិវារាត្រីខ្ញុំបករណាអាត្មាភាពក៏សូមខន្តីអភ័យទោសបាននឹងថ្លាននឹងថ្លែងសម្ដែងទៅមិនគប្បីអសិស្រ័យនៃញាតិញោមជាពុទ្ធបរិស័ទដែលមានការលើសលោះតខុសឆ្គងឆ្គងរំលងមិនតំណងដោយបាបដោយបត់មិនប្រកបដោយអក្សរជាងជាអ្នកបាលីសេចក្តីបកប្រែកែសម្រាយអត្ថាធិប្បាយត្រង់ណានៅខ្វះចន្លោះក៏សូមពុទ្ធបរិស័ទខន្តីបណ័យអភ័យទោសដើម្បីនឹងបានសម្ដែងទៅតាមការចេះចាំដែលតិចតួចស្ដើស្ដាងតៃរាងតៃរៃសំគួរតាមកម្មវិធីបងក្នុងពេលវេលាគ្រានេះឯងសូមប្រគេនពរនឹងសូមចម្រើនពរអ្នកមោតសភិគវតោរហតោសម្មាសម្ពុទ្ធិសអ្នកមោតសភិគវតោអរហតោសម្មាសម្ពុទ្ធិសអ្នកមោតសភិគវតោអរហតោសម្មាសម្ពុទ្ធិសអ្នកមត្ថវរតនតយសវន្តាមិសូមលើកហថាប្រណមបង្គំគោរពរំលឹកនឹកដល់គុណព្រះដ៏មានបុណ្យតកវណ្ណរហន្តសម្មាសម្ពុទ្ធជាបរមគ្រូនឹងគុណព្រះធម៌ព្រមទាំងប្រសង់ដោយសេចក្តីគោរពដ៏សង្ខេបបែបខ្លីដើម្បីបន្តបងនមោមីភយាសានអនក្រវិក្រភាពទាំងឡាយបវេសជាចេញឲ្យឆ្ងាយពីខន្ធសណ្ដាននៃពុទ្ធបរិស័ទសភៈមង្គលវិបលសកលបកាមហាបតាចូលកើតចូលកើនចម្រើនគ្រប់ទិនទិវារាត្រីចាប់តាំងទៅពេលនេះតរៀងទៅអិតោប្រាំងធម្មទេសនាទេសេសាមិទ្ធបតីពិបត្តិនមស្ការនេះទៅនឹងត្រូវលើកយកនៅព្រះធម៌មកថ្លាថ្លែងសម្ដែងចែកជូនដល់លោកញាតិជាពុទ្ធបរិស័ទសាធវៈអស់លោកអ្នកសាទុសពរស់ប្រុសស្រីទាំងឡាយព្រះធម៌ទេសនាដែលនឹងត្រូវលើកយកមកសម្ដែងក្នុងទីនេះគឺថាមិនដឹងសម្ដែងថាម៉េចបើញាតិញោមធ្លាប់ស្ដាប់ធ្លាប់ឮធ្លាប់ចេះធ្លាប់បួសធ្លាប់រៀននោះក៏ច្រើនអីចឹងទៅវាដូចជាគេថាពង្រៀនត្រីឲ្យចេះហែលទឹកអញ្ចឹងទៅដែរបើញោមនោះស្ដាប់មុនអាត្មារៀនមុនអាត្មាបួសមុនអាត្មាប៉ុន្តែកម្មវិធីបុណ្យបើអត់ធម្មកថាទេសនាកូនចៅផៅសន្តានព្រៀងមានចំនួនក្រោយក៏អត់បានអីស្ដាប់ដែរអាយបួសក៏មិនបានបួសសភុក៏មិនបានលើសាលាបល័យធម្មៈក៏មិនបានចូលខោអាក៏មិនស្ដាប់ទៀតអត់ទៅនិយាយពីតាទៅមិនវីវរទៅហើយមិនដល់ប៉ុណ្ណោះប្រគេនក៏មិនចេះប្រគេនធ្វើបុណ្យក៏មិនចេះធ្វើបុណ្យមិនយល់ពីរឿងធ្វើបុណ្យកែងលើស្លាប់ទៅក៏លើតែផ្លាត់កំណើតមនរោគប្រែតអីវរហើយសង្ឃឹមចាំកូនគេអត់ធ្វើបុណ្យឲ្យយើងទេហើយបើអញ្ចឹងទ្រព្យសម្បត្តិដែលយើងខំរកបន្សល់ទុកនៅផ្ទះសបែងកន្លែងឋានវិមានតំណាក់ជំរកផ្ទំដីមួយក្បាលពីរក្បាលបានដល់ដៃកូនក៏លើតែកូនវាមិនយល់ទៅពុទ្ធសាសនាទៅចូលសាសនាដែរទៅចោលហើយយើងនោះហើយបើលើតែផ្លាត់មកជាប្រាតអីរងចាំតែកូនវាធ្វើបន់ឯងអញនៅរួចកំណើតមកកើតជាមនុស្សវិញនឹងអានធ្វើបន់ទៀតដល់តែកូនវាមិនធ្វើឲ្យមិនដឹងថាប្រមាណឬឆ្នាំទៀតបានមកមនុស្សម្ដងទៀតទេ
เสียจะล้างมาดอกตบออกประเทศศาสนาลิงเทียบกันไทยเท่ามาบายจังเตะตอนเป็นศาสนาปัญหาก็มาเทตาให้กับไอ้เจ็ดถบัดพาเอาการละอ้อมันเงยเมียนเนี่ยสัตว์ดอกตีได้ดีกับตรงแต่เตรียมคลื่นจองมาการเชื่อมันเอานั่งจานนะกันนักเนี่ยเราตอนเมียนานักเมียนบานเยอะในมนุษย์เงยเมินคลองเมียนประมาณสมเอาเมียนประมาณสังอาเมียนประมาณไตรเมียนประมาณจับเมียนประมาณสัตว์ตัดสัตว์โคตรต่างอ้อนั่งสัตว์ตัวจองมามันเอาได้ก็ตั้งนาฬิมันตอนบานมามันลุกดาวซาเยอะนะเดี๋ยวเมียนบอลเชียงปุ่นนึงบานยืนมากาชีมันลุกฮะไอ้แจ๊บแต่มากาชีมันลุกเฮ้ยมันบานแต่กระทอสำหรับชีมันลุกตีสำหรับแต่กระทอจิตเตวดาตีอาณาคตเตวเตสัตสัตเดียบานตายเดียบานมากาชีมันลุกบานแต่นายมาดองให้บ่ายจังเทียดหนึ่งบานมามันลุกบานจะกระไรสอกให้ใจร้อนจะกระไรสอกสำหรับอาณาคตจิตเตทางมกตีไอ้ฉันตำไรเอาเยตานั้นดักน้อมบองโกนโกนใจภายบรรดานั้นเอาขัดคอมสนับขัดคอมเรียนเซาต่างออกคณีกระบัตถากาสลับนั้นอยู่ออกตื้นขมเองกระแจสลับจ้ากระแจสลับยอมนะไอ้ฉันนำน้ำมันดังเลยฉันนำเนี่ยขมเองสลับมันจานจ้าประมาณเนี่ยบ่ยงโบปิกรัวธนาจะราโจโบปิกรอบเป็นไอ้พองนั้นจราเจียงจ้าบาจ้าไอ้จังคอมพลีตากาสลับนั้นเรียนมันตื้นไอ้เนี่ยสลับนั้นเทียบบ่เรียนบอลคลาอาดมาบรรลุเนี่ยไอ้บอดเมียนบอลไอ้เต้นั่งดังช่วยทำไม่ได้ไอ้เล้ยยืนกัดเนื้อยืนต่างออกคณีแต่รถไงเนี่ยขนมกรรมวิธีบอลคูดกับรถใบชนำทำไม่ใช่ถ้าบอลคูดโอ้ทวีถือไอ้บานแต่ยาวไอ้ทวีระเบียบไหมแกให้ถ้าบอลคูดนั่งเมาปีกองใจนั่งแจแต่จำเหมือนพลัดไม่ไอ้สลับเตยมาตัดก็จำมาคายก็จำมาชนำก็จำเราหดดอกใบชนำให้เนื้อแต่จำตีไอ้เด็กกองใจมันจำที่สลับแต่ปีเด็กขายเสื้อมือแม่สลับไงน้ำดังของไอ้สลับไงน้ำดังของไอ้เด็กที่จำนั่งจำเหรออับเลยเจ้ไงปะแน่ตีปะแน่แม่โคนมาได้คู่กับป๊อกไอ้เล้ยกองใจนักเคลื่อนกุ้นเมียดาใบดาไอ้บานจิตวิบลนั่งหายถ้าบอลโคนนั่งเมียนในถ้าจิตวิติกาจิตกรรมมาวิธีประจูนใบประจูนตัดประจูนนุ่มประจูนจำไรประจูนไตรประจูนซัดประจูนอายสายสบายสมทบบริคาดอนเนี่ยได้สลับเตยคือเมียดาใบดานั่นแหละกอดปลายพระกำเอาโดยกระทำไม่เอาปรังนะโอกาสที่เกาในรูเรียนเมนชีวิตกอดจะในรูเรียนเมนชีวิตนั่งกอดจำเกานั่งรอบานใดมาขบาตีขบาติงกองติงเมาโตสกโลลาวตาสาวาสุสตีกามริโตยตาลึกซียิ้มจมนี้เอากองจีจมเนื้อจืดจมนั่งสบายนะเสียกระดอกกระเตียงโล่กอดคอมมันบานถูบนมันบานถูตีนไอ้กระตะปิคลายกองกรอรอซีเมียนเกินเมียนกับเมียนลับเมียนเข้าไว้กระดกกูกระป้องกระตองกระเลือกพลายจริงพูดตีกระหอกเกินบัดเกินมากะมาเจ็บมาเต้นโอ้ยกระดอกกระเตียงจังใจกีอ่ำตัวอ่อนนั่งไปชิมตัวบาปมาซาดาวอากาศเยอะดังดาวกับทาแบบบาปเป็นบอลเลยเดินมาดมสันแล้วถึงไม่เอาแต่กองเมียนเลยเมียนกะเมียนตรอบสมบัติจามกระตีดาลายจังตีกับมัวโจสลทวายเคลื่อนเชิงกันตอนนี้กองในเตาเตาจำตอนกันสลายจำรีบกองอ้อจำกันสลายตีกับมัวไตเทอบอลทูตีให้เตาตอนกาเต้กองในเตาเตาคล้ายในโจบอลนี่ก็สร้างตลาชันตลาตะไลวันนี้วันนู้นโจไอจะเปียทลายแต่กองชื่อน้องตอนสองเกลือจังยืนเคืองท่าดาวซาแต่กองน่ะตกมาได้คานทูบอลก็จะร้อนจวบจมน้องก็จะร้อนทางกาติกองโต้เตยนาเมาหน้าเตยบานยืนตู้ติโจนบนที่มาเพลิดไปยับตลอดมาวิ่งคลายกองหรือยุ่มดาวตะกองในทุ่งบ่าบ่าเชียงกองโต้อะไรนั่งทันในคนน้าเทียมกันนะโต้ไม่ได้ยุ่มเอาจะมาป้อนปีป้อนเด็กงัดแน่ทุ่งนั่งจอบบัดดิบเตียนั่งเพลย์กันนะลือจะกี่ร้อนกี่แรงยิ่งคลายยิ่งเมียนเรื่องตึงร้อนนั่งนั่งจีกองที่กองไหนเตยบาดได้เพลย์นะเพลย์จะไงมันเพลย์เนี่ยในเตียนั่งก็ไอเพลย์มาบาดติดแม่ไม้แต่นะอันจะโจบนเกวัดเยอะใบไม้ก็ไม่ยั่วคลายเมฆเมียนไม่อย่าล้มนึกตะปิงตะปิงไม่จะราจอเสื่อมเสียเลยโจบนแต่มาเพลิดมาไม่กี่ยามตลอดมาวิ่งก็มาโกนเทยแม่โจบนมาเพลิดนึกไอ้หอบไอ้ท้องมอดได้จมเหลือในจมเหลือเลี้ยเทียมจมเหลือเลี้ยไปยามตะเตียวิ่งบอกโกนนึกถ้าทำไมไม่ยั่วจังส่งมึงกำบานเซาสะดับท่อกำบานสะดับโดยกีดอมสนั่งจองกวาดจังได้ไอ้จังไม้ไอ้จอบจมลองนึกเฉือนจวนนะจังบานจีโกนใจนาได้กินนักเคยจังกลายโลกรสลับเตยเนี่ยไอ้บานรอซีเมียนบานเมียนเลยเมียนกะประกาใจวีครุกรอนตอนหมดได้สบายนะเสียแต่ไม่เอาลูกหลอดกันนาตอนบานมอมันลุ่มตอนบานมาตีกระดาเตยขนมกันนาปลาดีกว่ากันนาบานนาควาจุ่มในควาฮานะ
อะไรก็ดาวรถสายรอกองนะวอให้กองนะมันทำไมตั้งบาบากวาดมารอกองรถรอตามวัดเดินเมืองขนมกันปีใบดอกเนาะเพื่อหาประมวยเนาะรถตามรอกองครบกลายตรอบสมบัติอันโรซีจังความนั้นในเรือใดกองกันเนาะอันบานทูบอนทูตีนี่ตกใจเกยเขาเนี่ยไหลสลับเมาเสียตาอัดมีนบอนช่วยก็มาคาดขนมกันนายพระรถจะรอกองไอ้บะเมียนกองยังจะเขินกร้อนบานทูบอนเอาใบเปรย์หนึ่งจังกร้อนไอ้บะเลยตะกอนได้เอาปูปิดบานแต่กระทำจุดเบียงมัดแผลนี่ไอ้สบายพลิกได้มาได้พลิกได้ละปุ๊บกายที่กอดสลับไปแต่บ้องสับไปยุ่งสาวเบาพลูนู้แม่ไอ้เวรกวนน่ะสลับเจ้าเกาเน่เรียบรอปีกาคำสับตกในโฮกับแผ่นปอดสลับเละเจาะได้จังกาสระเตาะมาเลยได้สบายนะหันัดนะแต่อาจจะเกี่ยวหายสอบมาได้สอบตกไปไอ้ยุ่งเบาพลูนหล่อเลือดสลับกระลิ้นอายุ่งไทยน้องถ้าสบายไหมสบายไอ้มึงจะมากอดใบสะอาดสบายบาดเตยูไหมสว่างยุ่งกันมาคายปีคายไปจอบ้าเด็กก็ยังแต่กอบยังแต่เจาะน้องบานเอาทุกมาใบน้องมาชนำตอนเดาท้องไอ้บานนั้นมาจะจอบมาในเลือดเตี้ยนตกสวยใจเวคลายขมายล้อมจะบอกเจ้ามาฟังนั่งที่สวยล้อมบาดจะตกเตี้ยใจเวคลายจะตะพยาโลกไอ้วัดต้องหอยสะบัดท้อสะบัดไปจะแบบตะเชี่ยเชยออกหอยบ่ายจังเตยยมมาชนำปีชนำตอนนกเนื้อดาวมาได้ดาวละตกทองนั่งไม่ไอ้สิงคำไอ้ไอ้จังหายเมียนแต่ใครขนมกับน้าแต่บอกกอดลืมเล็ดตุ้เชื่อมกับรองสะสมมือหนุ่มหายใจยืนแต่ทายยืนสาวสบายสลายแม่สลายไอ้นะนั่งดอลลาร์เปลือกเคลื่อนถ้าเอากอดมาเล็ดตุ้เชื่อมมือหนุ่มภาพจำนายหายจังซ้อมเบาปืนซ้อมยืนเนี่ยสลายแม่สลายไอ้ได้ไปออกซะไอ้เจ้าไปสลายแม่สลายไอ้ทุ่มไม่ทุ่มตามกระตุ้นในตีได้ประพุทธตุ้งตามตุ้งคือเอาทุ่มบอลยันเลยไงเนี่ยหายบานตุ้งในตีชิโกรอบานสมัติประกฏจิ้มอาจารย์ประอังบานพระบำพญาตุกหนึ่งบริษัทต่างดาวกันกรุบเชื่อตามศาสนาประอังนั่งย่อจัดตกดะจิ้มมือหนึ่งเมตตาใบดานึงสมาหนึ่งประกฏได้เราดาวประอังทำมุ่งหนึ่งทวีบนเปรียในเอวเตยจะนึกดาวเปรียในเอวเตี้ยนานาทวีบนจิ้มมือเปรียบานบนนานนทวีบนจิ้มมือมาได้ยาพวกก่อนนอนได้นานาทวีบาเปรียสำหรับเปรอะบานมาบานนั้นอะไรยกรรมสำหรับอตุกมาได้ก็อันนั้นอะไรยกรรมได้ไอ้ฉันกองตรงเอาตำลายอตุกมาได้จิตเรื่องอรหันต์ระบอกโกนแต่โกนใจเตยแต่นึกกึศก็ไม่พลิกเตยแต่นึกกึศจิตนึกก็พลิกก็แพงสองไล่ตบตาเปรอะนี่ตกใจนะอาช่วยสอบตุกโกนเอาโกนเมียนเอาโกนบ้านเอาโกนสอบเอาโกนซานจิตปุ้งตลอดโยมเนี่ยจิตพุทธบารักษ์ตำลายนานานึกดอลกุลประพุทธศาสนาก็กอบใบนึกดอลกุลเมตตาใบดาละโหดดอลพิเคราะห์สร้างอังตับแต่ชิดแต่บ้านโจ้ขมุ่งดวงจิตพิเคราะห์สร้างมันเลยแต่ให้บ้านละบ้องละบ้องเฉียงหันบ้านละบ้านอายุตุกันลบกำรังเมตตาใบดาเกตตะเกณฑ์กิเลนตะเพื่อเจ้าละบ้องละบ้องเต็มตุกิตะจูนละกบจูนมาได้เงี้ยเปี้ยจิตกุลวิญญาณเปรี้ยบ้านตอนให้มาจิมเรียตอนทายสะตายเว้นก็มาดีกุลบอกโก้แต่เมียนทอการตะยุ่งเลยจังโดยเฉพาะด้วยแต่บานตุสนาในน้อมไอ้ติโยติทอกาติยุงเนี่ยด้วยนั่นก็ใจจะเมียนกาติยูได้บานฟองเป็นสัตว์ตายถูกเขาซ้อมนะเชื่อตำลุกตำร้องจึงจำมาพบจึงจำมาได้ประกอบตายทอนั่งหายชื่อมนุษย์ล้อกู้แต่ยกตำรับตามพุทธบริษัทเมียนเรียรายจานทีได้ฟองตรงกระดำตุกอายุงกรุปฏิบัติถ่ายคลายชื่อบริษัทหล่ออ้อยคลายชื่อมัดหล่อชื่อปีชื่อชื่อหล่อชื่อกองหล่ออาจมาชีกองล้อตรายการตัวในตีตันตรามยางระบอกกองใจมวยน้อหายผ้าผาเตาเลสันทะเลสามิกอดทัวปังกาได้จึงจำยืนเมาเยื่อจึงจำกอดวิ่งตีตีกระจังเลสันทะเลสามิกอดมินกระเดือบเวลานานในมวยยืนเตะเตาตะตัวเพื่อเพื่อระกันหนุกไอตีใบก็ระวังสันทะเลสามิยืนเตะปฏิบัติทาระสามระบอกตีตีวิ่งตะโกระบอกกอดกมายชักกมายบาดกมายบองเต้นกมายติดเบียร์ทันกายไปจะนอนไม่จะนอนไอ้เจ๊ดังบองดังเฝ้าดาราจะนอนก้นอัดสไลน์ยิ้มมาได้ทุ่มมาปกทุ่มเวียเวียดาวเข้าไปไอ้ปืนตรึงดาวเวียอัดเจ๊สไลน์ซอกเขาปูแต่ตีไอ้จำนายคางตีบุญเตี้ยยาเชียงประเดปาเชียงไม่ปรากฏบักไอ้ซอมกู้จีเนี่ยแต่ตัวยกมรดกอันตีอัดพวกอันตีมาได้ก็มาเอายกเกียร์ก็ได้มาได้คอมต่อสู้เชื่อเชื่อจะมาบำเพ็ญจะมาบำเพ็ญใหญ่อ๋อสนาได้กอดลูกก็เตะได้ไอ้จำนายตีพรำเดี๋ยวกอดสลับบัดบองชีวิตเตะโดยตีนี้โกนใจใจทุกข์แก่ขนาดนั้นลูกปฏิเสธ
รายทูตแกขนาดในประเทศละตัวเอาก็เต็มนั่งให้กี่หายถ้าโกนหล่อโกนหล่อโกนเชื่อเหมือนบัตรใจจะมีทอนบนยางติดอาตาสตรีมวยปราสตรีมวยสังหะมวยกับอยู่มวยอาตาสตรีโกนนั่งไปเรียนสอบเรียนจำแนกแจ้งดังทูตเรียนไอ้เนี่ยทราบหล่อบริษัทนี้จิตติมวยไอ้ตีปีประสบที่ตลอดมาวิ่งดักนอมบองดักนอมพองดักนอมก้นดักนอมใจภายสันดานที่เลี้ยนเอาเช่ดังก้นตู้คอไตรพลอยหล่อก็ถือบังถือเตี้ยมจูนดังไม่ดังไอ้แม่มันจะมาแช่เคลื่อนไอ้ด้วยมาดักนอมบองเอาไอ้แช่ถือบังสันตีนตีไอ้จำนายคานตีใบเนาะแกเอาชั่วตาสังกะฮะแช่สังครูแช่สันดาวใบมัดแพะพุ่มพองระบองจูมวยไอ้ตีบุญกัดตีลุ่มเมนทอกัดตีลุ่มในขนมคลื่นบกโกนาเมียนทอกัตยูในขนมคลื่นมันทาแต่มนุษย์สมบัยแต่เทวดาก็คือสลันก็คือโจจก็เปลี่ยนนั่นก็เปลี่ยนโซได้นะโยมสกัดตีเหลือเจนดำนาเตนามอนนาเลือดได้ไวกุมสเปียครุตุ้งแสบตะเลียตะไลตีระบบซื้อจะมองทับอ้อมสไวกุมนานาเป็นอ้อปราธานานาดังกุมตัวข้อใจดังไอดังแม่ดังบองดังต้อนเจ้ากรุปรติบัตไวกุมนานงอินจังเสียตะเตวดาทวายกุมตามได้จังหายเตวดาในเลยทวายกุมให้ในเตวดาข้างเขามันทวายกุมไอ้จังรอไงนึงอ่ะในตามวัดตามบ้านรามตามบ้านชูปรีประตานะก็มีเตวดาในละไอ้บ่ยืนมีพอกับตะยูขนมคลื่นนั่นยืนตะบอกอะไรนะก็เตวดาตามไปมาถ่าตาเอาโยมเย็บพุทธบรสัตว์ตายตะตูติสัตว์ตะโรที่จมูกชูนตาโดยจิตเก้าชีพตะตูติสัตว์ในลายเนาะไปตามเพลย์สมดไปตามเพลย์สเปย์ว่าเราไปถึงเล็กตุ๊กสลับอ่ะเล่นยิ่งเล็กสเปย์สลับอ่ะไปแต่โปรดิทับเจตเรื่องเรียนชีวิตนู่นมาดาวเตะเป็นมาปีใหญ่มาปีเตะมาเดินในทาซาเตยสมดนั่งเรือเคลื่อนดังทะเลโกนนั่งจุโกนเมียนทอกัตยูไอ้จังเตะมาหน้ามันนาตูมันทาราซาโกนนั่งใจใบขมาเราจังเตะมาช่วยทาซาโกนนั่งรู้เรื่องมาดาวเคลื่อนบ้านสักละฮอดอยู่ใช่ไหมนั่งใบซาแต่เมียนทอกัตยูเลยจังไรจังเนี่ยมีการไปยืมไปนะก็เทวดาตามสลายได้มันทาแต่มนุษย์เลยไอ้บุญมนุษย์เล่นแต่สลายเล่นแต่โจชัดบานชิมยังก็ดอกดำได้ยืมคอมรอคูมุนละกุมอมอามโซ่แต่โจเกียธาแต่ไรจังไอ้การเมียงกู้ตอนน้องตรงสมัยค่ะเมียตาไปตาเมียตาไปโตปัดทำนั่งเอตามเมียงแกละมดตะนั่งทานานาตะนกบำรองจองตามดอกเมียตาพ้องตะนกบำรองจองตามดอกใบตาพ้องมนุษย์ไอ้ชิมูทาชิมยังกู้ดอกดำเตวดาคำสวายโรมเมียงโกลังอปีตลอดชั้นน้ำรอเคยอยู่นะบ้านฟองครับเมียงโกลังตามสับปมใบปากกาเมียงเกลียามันแทบกุ๊บในบกโกเปี้ยหรอดอกเต็มลูกบำรองเมตตาใบดาในชีกันแล้วอันนั้นบ้านเมียงโกลังมองไอ้มวยเตี้ยหยุดหยุดบังเอิญค่ะไปเตี้ยขาชุ่มบังโลกโซ่จ้ะก่อนใจน้ำมีตรอบสมบัติทนพื้นหอยคลื่นมันบานจึงจำแร่ซ้ำเมตตาใบดาได้จ่าเฉลี่ยหายหนึ่งใส่เชี่ยนอมเอาวินิไอ้จังเต้บ่มันนึกดอกคนน่ะพวกคนมาได้รอซีวิออกกะการจำรานต่อไปมกเต้บ้านเอายืนนึงไอ้นึกมันพลิกอะไรก่อนใจสมัยไงนี่นึกไอ้บ่นครบดอกพวกมาได้แต่ตามกันตัวในตีตีตามในก่อนใจนั่นไอ้ตามไปบ้านบ่นดอกพวกมาได้จะใครทุ่มไหมเกย์ใครทุ่มบ่นซ้ำมันจังจังไอ้ไม้บ้านบายเขาใครตามบายซ้ำคอยบ้านดูบ้านยังมาชุนไม่ไอ้อะไรเจ้าไอ้บานบอลดอลปุกบอลมาได้ตัวละกองใจนั่งทัวบอลสั้นไอ้ทัวบอลไหนทัวโดนไงนั่งจังอันไม่หายแต่ตาทัวบอลในบานดอลปุกบอลมาได้ดามใบการจีบบอลขนมกับโคตรศาสนาโลกสันใดท่าบอลนั่งการล้านดอกฮัทดอกยางไอ้เนาะหรือหายสมิดดอกระเบียบระเบียบไปค่ะตีมวยตีนละมาเยะตีปีใส่ละมาเยะตีใบเพื่อวันนี้มาเยียตีบุญอาปชายนามาเยียตีปรามบุยวัจจามาเยียตีปมุยธรรมเตสนามาเยียตีปมเปิลธรรมสัพนามาเยียตีปมใบปัตติปีนามาเยียตีปมบุญปัตตานโมตเนมาเยียตีรอบกระเทาะจุกามะเอรอบสกัดตะไลเราแต่ว่าวัยตาธาไอ้ดังแผลทำไมท้องลิตรเยียเยียจ๋องบ่ายจังจำมือสิกระไดปลายนั่งทำไมเอ้ยตาเธอได้ไปไตรตานนั่งอ้อตีมวยเตียนเนี่ยมาเยี่ยคือทาจองไอ้บานบ้นบ้นกาติกาเอาเตียนแม่นเอาเตียนนั่งสันได้ไปเลยเตียนมาโกดะเลยกาชุบหนึ่งเต้เตียนเนี่ยเตียนเนี่ยนั่งแปลทำน้อยแปลงอ่ะมีเสตียนเอาละบารมีเคยจับปอตรายบ้านแปลงทอมมาเตียนเอาทอเตสนาเอาสะเพยเอากระซับมีมนโลกเต้เอาเกศรับชุมุขเตียนต่างอ่ะ
หรือการเอาตีนไปสำหรับพอมาหลับตกมาได้ตามบ้านนาคละโยมยึดจิตพุทธบริสัทธ์เป็นลายการบาลเอาตีนคือโยรบ้านได้ยืนรบบ้านเนี่ยบ้องไอ้เบการนายเนี่ยบ้องเอาดอกเนี่ยมีนสั่นเลยเนี่ยระแม่งการจุ่มร้านดอกเนี่ยได้สลับไปเนาะพุทธบริสัทธ์บานจิตบานดังตามระเบียบเดลกเทศนาสมัยไงมวยมาได้พระสไรบดได้ไปเชียร์มุ่งเชื่อมาได้ได้ตั้งแต่ครีโจศาสนาคางเตรียมได้เหมือนบ้านกึศกูเรื่องบนเรื่องบาปเสียก็เป็นเมียนอาโกซอลนั่งเตียงถวยสลับไปจะก้าวขนองกับนาปลาดไอ้ปลาดนั่งเชื่อกับนาในเลดได้ได้ตั้งแต่ยืนมือเหมือนเข่งไอ้เบคเนจังมายืนเข่งเข่งเพียบตบบอระซาตายพระสไรบดโลกบ้านดูบ้านเรียนขนองศาสนาประพฤติยืนละหอบสำหรับทอจวนตู้สมัยไงมวยมาได้นึงแต่การจิตราออกจำนายอาหารนึงมาปังหันครูในพระสไรบดเขิงพระสไรบดกระปุกจะเคยปราจานระเบียบนะเมียนปราออกอังเมียนปราเมียนตะดมซับเมียนปราเมียนตะโครงจังเมียนปราเมียนครูนเวรไอสระตะเคยปราบุญเมตต์ลุงสะใสระเบียบระเบียบระกินระเทียนพระสไรบดกระสู่ท่านแม่เมียนจิตไรเมียนรู้บักระตาเมียนจีนนะบ้านปราโนมีเยปราทะลงมาจ้าขยมกันนานึงคือจีโกนจีมาได้ระบายลงมาจ้ากายไปจีมนอกทอดจีมาได้ลงมาจ้าได้ปนตายได้มีบาปอาภัณฑ์ละกันเตี้ยงเอามาการจีพราดลงตกเวทนี้อัดบานจุนในยาฮาบริโภคเตี้ยลงมาจ้าเตี้ยนาคืนดมบายไปจับยอไปจีระบอกขดายไปจีกตุชิมการนาคืนสมปุตข้าอายไปจับยอไปจีระบอกขดายมาละหายมีแต่สอระบอกเคลื่อนแต่ทะเลเวรไม่ยอมบอกรอแต่ดับจุ่มบึงเคลื่อนเทวดาสมฤทธิ์บังเปะลงมาจ้าได้ขยมกันนามาต่างงานคลื่นนึงสมมันละโกน้อยช่วยโยมพองเอาเอาโยมบ้านจุนายาฮาบริโภคพองเอาอะไรมาได้สมจะได้แปลสไลบัดเงินรัดตะกายแต่นั่งให้ลูกจุบเอาใช่ไหมลูกมันจุบตู้ลูกดังทาบานใบยาบานบอนดอนยาสลับเตยจะทวีตีนบ่ายจังลูกไปบันบาดจึงหันบันบาดบันบาดจึงหันเกยบานหายโยจึงหันนุ่มมาตะเกียบเราถือเข่าสองถ้าลงมาจ้าหายขยมกันนะส้มประตีนจังหันบรรดาบาปนี่ดาวไม่อยากตีก็ซอได้มาได้ได้ตกขยมอ่ะจีบไปซะได้มาได้ได้สลับใจพุทธบรสัตว์ต่างหลายมาได้ได้เรื่องจำตัวสลับแต่รู้ที่กำนาพลาดลูกเลี้ยงบานอาหารตัดบานกำนาขนมทานสู่เพลทได้สายนึ่งมันได้ซาตีนตีนละมาเยอะได้ก้อนบานทูนี่ยังน่าไปโคซานในเวไซเด็ดโบไฮแต่ในขนมเตรียมาได้กัดกายเจ้าไปโทรมาได้อย่าตกเนื้อชีเนี่ยเนื้อซาดมันจ่อจับกองเทือบอลนี่เคยกองเทือบอลตัวจับเตะกระดังกองจังไปเตะกัดกายเจ้ากองนั้นไปบวมในอยู่ในไปโคซองร้องได้แต่บานแต่ในเลยพนมชิมวยในไปโคซองบัดปีอ้อนไอ้บานจะไปโคได้แต่ในพนมนั่นเสียแต่กรมกลัวซามมาปูสลับบัดอหาลิงแต่การกำนัดปลายแต่ละไอ้โลกนั้นก็ยังดาวดังเรียนถึงแม่ถือเอายานาดาวดูแม่ไอ้กัดกาเจ้าหลายเสียประดาบันบาตามทอมาดาวสมัยทั้งไงไม่ลืมสโนสมุทรสมเลงสายหายหายทะเลก้อนกองชกละก้อนแล้วก็ชกเงาะใส่แจ้สมเลงนี่โดยจำดาลึ่งนี่อารมณ์มือใต้ดาวเคยเมียนมันเลยลืมแต่สมเลงประสาทบัตรทานไหนเชื่อใจบ้านปลาดเนาะปลาดนั่งมาเคยสาวมนุษย์คือเมื่อไรมาเคยยี่ไอ้จังตอลายมีมัดจิรุบไอ้ที่ขึ้นเสียเป็นมัดจิรุบมาปราบทะลงมาจ้าเขียมกันนานั่งไตรจิตบองมาลงมาจ้าก็เป็นมือเคยสควอตท่อนเขียมกันนาจิตบองลงมาจ้านะอะไรนึงมาการจิตปลาได้หายอับตกยืนมาได้ยืนการจิตปลาตั้งอ้อขณีอันมีจุดในหาไปส้มลงมาจ้าช่วยพ้องอะไรลูกจ้องช่วยไปละลูกจุกมาเหรอมันจุกไปลูกเธอไปแต่บันบาปีไรบานจึงหันมาตะเกียงดีเขาสังอัดตึ้งใจมองใจมาได้อับตกกับบานหาตึ๊บสระตมาส้มตีโลกมาจ้าหายมาในอาหารตบปันปุ๋ยยืนขยมปองต่องอคืนนั่งอดมีนไอเสียเถอะการนาเคยสมปดข้าวอายละอ้อยมาด่าเลือดเลื้อนเตยชีระบอกแช่บ้านโลกจะได้เรือสมปดสบองสบายใจจุดโตกันนักกันโลกที่บอกเจ้ามาดมในตามเรียนตาตามกันโลสัมรามบ้านยอมมาบอกยอมมาโกยอมมาจุดโลกยอมมาดานยอมมาเดชีทเมจีสมปดชีสบองชีสบายชีใจจุดโตชีสาบ่าวเวกชอบยอมมาตะเกียงที่เขาสร้างไอ้โลกมาจ้าตัวโยต้องดำใบบ้านชีสมีบมเปียจับได้มาได้แต่ละตกบอลบอลก็เหลือก้าวไปชีสมีบมเปียจับแมนเต้สาตะโกกลายตั้งนึงในมันซอกเตี้ยมาทวายกลมตั้งหางเทือนเคืองเตี้ยพะโลกมาจ้าไอ้โลกมาจ้าจนในอาหารตับบ้านไอ้สมีบมเปียบ้านไอ้กระดานเมียนตะเขาเต้การนาเคืองตะเคืองบังจ่อไปโวยแต่ตับนึงรีงอโวยแต่ไปจุดตู้ไปจุดเชื่อมไปจุดระบอกขมายสมโลกมาจ้าช่วยท้อง
ลยวันนี้ก็บ้านไปรอทอมกระดองตักดะทอมกระดะทงดะตุ่มตุ่มดะเยอะแต่ตุ่มตุ่มตะเกียงบางที่คลองซังอายกาจิสระตักตักบ้านตักตักดอลตกดอลมาได้ก็บ้านตกมาได้ใครตักตักเมียนตาต่อกระไรตักสำหรับงูสำหรับใบโพกาปลาเสียก็มาพนันคืนเบิกคราวจิตส้มจิตโลกมาจ้าโลกมาจ้าช่วยทองขยมฟองนั้นบานตักบานใบหอยก็ฟันตายขยมฟองเอาเมฆลายเด็กเอาตะเปรนาเด็กใจเจ้าตะเด็กตากระไรช่างคอยกิจเจ้าสะสมนึกสมลงมาจ้าช่วยทองแล้วก็บานจะมารอบันบานส้มช่วยแม่คลายนอกลำบากทุกจิตโตจิตกรมก็โตเตยเวตะเกียงบาติเขาสังก็เวกาเตยเชสนาสนะจัดดอลตกดอลมาได้ขนมกาหนอติดเรื่องนี้เมียนในขนมใบดอกเพียหาจะเป็นเลยมาส้มเลยกล่าวติดลงมาจ้าเตยนาขยมฟองถึงอ้อขณีทวีตำนาเตยนามานาเอริยาบอกเวียไอจังสมลงมาจ้าช่วยพ้องลกดังเตี้ยบานรอสบายเชื่อรอชัดยมประเกินที่เขาสร้างบานกาจะยืนตบดอลปุกดอลมาได้ดอลบองขนมสมัยกาณเตยนามานาเมียนยืนตบด้อยเตวดาไอเลยปุกมาได้บองบานรึกเจเตวดาปัณณ์ดาวซานะนะปัณณ์คือดาวซาเตี้ยดาวโกนบานเทวตาจตระก็เนี่ยเรื่องนี้เมียนขนมกระไตรใบดอกจิตตทานุกเตสำหรับยืนจำนวนเขากรุปปฏิบัติตามใครโลภก็ใครโลมาได้ยืนสลับเต็มตอนบ้านไอ้บริโภคก็ยืนก็แต่ชมยืนก็แต่ชงันแต่คนนี้ยืนก็มันกาดบ่าจังก็มาเพลิดก็มาเลยกิธาโจชนามขมายสตาปจุสตาปตูตูลีโซตะชูนคนนี้ไอ้ว่าไอ้เนี่ยบันมวยบันเตี้ยไอ้จะได้เลยนะครับถ้าตัดไปแน่เตยนอสายเตยเตยนอเลือดสู้คนนี้หรือบานจะได้เลี้ยงอะไรนะครับออกสู้ไปท่าฮับบานตุ้งบนหอบปากบานสโตรไม่เอาเหนื่อยบานชุนจ่าชุนต้นหายเหนื่อยฮับบานบานยืนนึงเสร็จตะชุนไม่เอาบานสโตรชุนไม่เอาเหนื่อยออกใส่เมียนตินาเสือซะไอ้ไอ้สัตว์ตะขมายเนี่ยการตุกศาสนาไอ้ดังไงบนเกี่ยวช่อไอ้ชุนกระโดดกระตือรือเนี่ยดังไงบนไอ้ดอกกระโดดบนบนกับนาเปล่าพิษากระโดดเชี่ยเมียกระโดดเชี่ยที่เอาชุบกลางเงี้ยที่เอามาวัดขมิ้นตินามาวัดหนุ่ยมาแต่ยีตาตาละดาគេឲ្យសម្រាប់គ្រប់ក្រសួងគ្រប់ស្ថាប័នមកធ្វើបន់ចូលឆ្នាំជុំបន់នេះគេឲ្យមកធ្វើបន់ឯងអត់សោះអីចឹងហើយនឹងហើយមកពីអីបើយើងគិតមើលទៅបានន័យថាចំណេះដឹងក្នុងការអប់រំផ្លូវសាសនារបស់កូនចៅនេះវាតិចតួចហើយដល់តែតិចតួចហើយមានអ្នកដែលគេមិនយល់សាសនាទៅអប់រំនឹងទៅទៅយល់បឋមទៅទៀតហើយជំនឿអញ្ចឹងហួសសម័យហើយវិជ្ជាសាសអញ្ចឹងវិជ្ជាសាសអញ្ចឹងរឿងវិជ្ជាសាសនិងរឿងសាសនាអត់មានរឿងផ្ទុយគ្នាទេរឿងដូចគ្នាទាំងអស់ក៏នៅថាវិជាសាស្ត្រជារបស់សម័យនេះសាសនាជារបស់សម័យដើមប៉ុន្តែដូចគ្នាទាំងអស់ពីព្រោះថាវិជាសាស្ត្រយើងមិនដែលវិជាសាស្ត្រណាធ្វើល្អបានអាក្រក់ធ្វើអាក្រក់បានល្អទេវិជាសាស្ត្រហ្នឹងគេខំមកយើងធ្វើល្អបានលទ្ធផលល្អសាសនាប្រពុតនេះគឺអញ្ចឹងហើយឲ្យយើងឆ្លាញ់ឲ្យយើងគោរពវិជាសាស្ត្ររីចម្រើនទៅប៉ុណ្ណាតើអត់មានផលធម៌ក្នុងខ្លួននាំទុកមកដល់មនុស្សជាតិវិញទៅប៉ុណ្ណោះបើអញ្ចឹងតើតែមានផលធម៌ហ្នឹងចូលទៅកាច់កោតបានវិជាសាស្ត្រនាំសុខនាំទុកមកដល់មនុស្សហើយដល់អ្នកដែលខ្វះចំណេះដឹងទៅទៅអប់រំអានេះវាគ្មានទេវតាវាគ្មានរូបវាគ្មានប្រាតស្លាប់ទៅវិញចេះវិញចោះអត់ហើយនាំគ្នាមរិគុណអត់បានយកទៅតម្លៃអានឹងធ្វើឲ្យហិនហោសាសនាខ្លួនឯងហើយម្យ៉ាងទៀតអាត្មាចំណាំមើលចេះកាលខ្លួនឯងនៅប្រពុតសាសនាធរអាមស្ដាប់សិទ្ធិមិនមើលវត្តមិនចូលហើយដល់ទៅចូលសាសនាគេចូលវត្តគេរៀងនេះមរិគុណតែគ្នាឯងព្រឹកគិតថាឯងខ្មែរឯងខ្មែរដូចគ្នាសាសនាទីទៅជំនឿទីទៅចូលមកមិនដែលមានតន្លោះសោះអាខ្មែរផ្ទះលបងជាប់គ្នានឹងតែខុសសាសនាគ្នាបន្តិចមិនបាច់មើលមុខគ្នាឡើងត្រង់អស់លេងអញ្ចឹងជឿព្រៃទៅជឿសាសនានាំឲ្យមានតន្លោះគ្នាតដាលវិញណោះបើអញ្ចឹងទេពុទ្ធបរិស័ទទាំងឡាយសាសនាណាដែលនាំសុខនាំនាំចម្រើនមកឲ្យដល់យើងនោះហើយទឹកជួយខ្មែរទឹកជួយយើងហើយនាំមកយើងបាច់បាក់គ្នាអានឹងត្រូវតែប្រយ័ត្នប្រយ័ត្នតែគេមកបំបាយបំបាក់យើងឲ្យតោះគ្នាណាញោមណាអញ្ចឹងពុទ្ធបរិស័ទគិតមើលចោះអពុកម្ដាយដូចមិនញ៉ឹងបានរៀបកំណត់ទីប្រាប់ដោយសារតែកូនបានជាកូននាំគ្នាខំធ្វើបានខំនឹងនេះទីមួយហើយទៅទីនមយៈទីទីសៃនមយៈបនកាពិសាលទីថាកាពិសាលហ្នឹងអាម៉ែកូនចៅទាំងអស់គ្នាមុននឹងប្រគិនប្រសងសមាធិសាលទាំងទៅហើយកម្លាំងថាទៅយប់នឹងដាច់វិញស្អែកដាច់វិញឬក៏ឯងមិនតាន់ថ្លៃខ្លួនមិនតាន់សមាធិសាលខ្លាចបាបអត់ទេសមាធិសាលបានមួយម៉ោងបានបន់មួយម៉ោងបាន2ម៉ោងបានបន់2ម៉ោងសំខាន់បំផុតគឺចង់ឲ្យយើងអាពេលចូលប្រគិននេះឲ្យបានបរិសុទ្ធហើយបើយើងសមាធិសាលឲ្យធៀងចូលប្រគិនធៀងមានតាន់បាត់ឯណាហើយចឹងវាបានសាលបរិសុទ្ធប៉ុណ្ណឹងអាកុំមិនដាច់ទទួលបានណាពីព្រោះគាត់ត្រេកអចំពោះអ្នកមានសិលហើយគាត់ត្រេកអហើយអានេះបានទេតែគណៈនុប្រធានតែមិនត្រេកអមិនបានទេបានជារៀបប្រគេននឹងអាចារ្យតែងដឹកនាំមកធ្វើម៉េចទី1សមាធិសិលទ
ีที่วีนั่งเอายิงพาตามมาอยู่กับตัวอยู่สมาธิเสร็จไอ้บัญญัติจารย์ดักน้อมไว้กองใจมีเครื่องสมาธิมีกองใจมีเครื่องวีมีเครื่องพาตามบัดพากับบ้านนั่นน้อมอยู่แต่พาไปยายตาได้รับเงินเลยด้วยไปโปยยิงเนี่ยมาจ้าเตรียมยิงมันพาพองไอ้จังเต้พุทธมรสัตว์ไถ่ก็สมาธิเสร็จไอ้ซาวนี่มันมีปัญญาเจ้าบ่อดมีเลยอดมีกะเตตําบ่มีเฝ้าอาจบ้านบ่นได้อยู่บ้านบ่นได้อยู่สมาธิเสร็จแล้วก็ปุชูนดอกละพุกดอกมาได้พอบ้านบ่นปัญญาคลื่นอยู่นั่นน่ะมีสันติจัง700เนี่ยนํามุ่นนึงละจะไปสลับมันสมาธิเสร็จซั่นที่ปโตริสัตว์ไอ้ไสสะสลับไปกาเทวดาตูตรีตงมีกระดังคือบ้านพอปัญญาจังหะไอ้จํานายทางเจ้าตั้ง500เนี่ยที่ปรองโยตะสำลับมุ่นหนึ่งสลับบ้านสมาเตรียมซันแล้วก็เคยถ้าบ้านการขนมทานซื้อได้อาตัวมือเกย์นึงเลยมันบาเต้ตอนนี้บ้านบนซันแล้วช่วยบ้านบนมุ่นได้อ่าโอ้ยต้องบ้านตัวละตัวผิดโพลมือเกย์นึงติดอ่านาถาบรรยากาศจะไทยเมืองเคียงบุญรามวยสมาเตรียมซันมายกไปโยมมากันนัดยกบ้านกาบชิตีกระดาได้ไอ้จังบ้านจะเอายิงมาสมาเตรียมซันตลอดคืนไอ้จังก็มาไทยตรีไอ้สมาเตรียมซันนึงเพียบโยมยึดต้นตะบอระซักบ่จมพัวลงยีลงตากอดดังอาธมาขอเริ่มลักพระเต้สมาตินเศร้าลังเจตาหน้าตนนี้ไปทำบ้านดาวเศร้าผมใบยี่เศร้าตรำตาหน้าทำมันเอาสำลับอาตนนี้ทำมันเอาลืดระบอกเก้กามเมนี่ทำมันเอาไปพลัดคอขนงตะปนกองเก้เฮ้ยดาวดมือซามันเอาก่อเสรานั่งมันไปพลัดตักสบังไอ้จังการมาตะนังบ้านกรุบกรอนเลยพอประมาณเจพอประมาณโจรมาตั้งไงได้ไงเศร้าปานาสมาตินดูให้หัวนี่ปานาสาบดาตลอดตัววิ่งคืนเวียสลายนามุยเนาะไอ้เบาเลยละเงื้อมตันตันก็ได้ไอ้เฉลี่ยก็ได้เงี่ยมาตินเศร้ามันเงี้ยหัวนี่ก็ดักปานาหัวก็มือกระไรมากระไรแต่นางก็ลานตัววิ่งเคลื่อนกระจกน้ำเคลื่อนเด็กแก่กระดาษเปล่าเอาเนี่ยตัวยอกกระจกกระไรกระจกน้ำไม่เอาอินได้ไหนน้าเอ้ยเสียยิ่งอะขมเงี้ยก็ได้น้อยเคลื่อนกระจกน้ำไม่กันน้องดาราคนมาดอกเคยเงินเงินน่ะอือเอาจะเพลย์ไปจอบนามาจอบมากลายนึงน่ะมั้งอันนั้นนั่งไม่ได้ได้ปานานั่งเนาะบ่มีจับนั่งจองบ้านนั่งระบายอะไรให้โอบามายืนมาอยู่เมื่อไงเนี่ยไงเขาเลยไปอย่างนั้นโลกอันจะไปซาเราจับบับโอ้นี่เรื่องเล็กบ่ได้ละเนี่ยเรื่องเล็กอะไรมาเยอะย้อนเยอะพร้อมเยอะได้เรื่องจังเลยไปซาไทยเยอะอันนี้เรื่องละพ่อไปซาจังเลยแล้วเยอะบ้านนะเยอะแปลกนั่งระบายนะเดี๋ยวถ้าจะเต้นตัวเนี่ยพระบาทสลับจะมองก็ทำใบซองใส่เชิญอันนั้นประหยัดปานาอย่างนี้นะอัตตมีเนี่ยลุยลุยนี่ในขนมสิขาบอดขนมกลางคาบิตาหรือไรทำมีมาเพย์แผนระเบียบก็ลุยไปตะล่อมลุยไปไอ้นามขนมพอจะมาทางก้อยก้อยเชิญจะบ้าเป็นไงจะสบายเชิงบ้าไอ้ตึงตึงจะใส่เหมือนสลับเลือดเชิญจะบ้าสบายเชิงแต่เลยมือจะมือล้างล้อนี่ละมอมเชิงนั้นใจบานบนเกย์ไตละมองทั้งอัตตมีเหมือนบังใบนาอะไรนี่บาราไอ้เจ้าหอบบาดขนมกะลานั่งจะล้มจะเลาจะลายจะล้างบ้านด่ากรอบสระนั่งด่ากรอบสระนั่งจะล้มจะเลาจะลายจะลายจังไรอย่าบอกเกย์เราละอันนี้ดูเลยมองบ้านนี่อย่าบานมุนนะอันนี้หอบเวียนเวียนบาดใบซาเจแต่น่ะยีคลาตาสุธาไล่มาวัดเคยกิจชุมเลยไอ้บริโยคลาจะทายจะต้นนี้บริโยคลาจะบาดอันนี้ก็ได้ไหมกระทารุยอต้องตั้งได้กำตังจะทายโยตังจะทำบุญมาจ้าเกย์เคยเอาเกย์วินอาสบายเชื่อจะล้อมก็จังได้บุตรแต่ไปทำมาจ้าเกย์ซื้อร้อยเกย์วินอันนั้นรอดเงินบาทเยอะเลยตอนนั้นก็มาเรื่อยเปล่าเยอะได้ละมอไม่เกย์ซื้อเปล่าทำดังละมออันนั้นเงินเลี้ยงมวยเทียบบัตรตราเช็คหรือก็บัตรสลัดตมีนั่งอยู่ได้สายออกมาทักใช้จะบอกใช้จะไทยวัดหรือก็จะไทยเงินจังย่อมมาเพะอาสบายวัดนั่งเต็มบาทเต็มใส่เงินเลยอาจะไทยใบดอกมันบาดเจ็บบาดอักเสบปัดติดบาดนึกบาดรอมใช่ไหมอาจจะไทยส่งมันมาสการนึงแล้วบ้านนึงเดิมมันมาจ้าเขาห้องให้ไม่ใช่นะยูวันที่ไทยโตไปไทยจริงใช่ยอดจะโบ้ทักใจเยอะนั่งใจนึงตอนบาดเยอะดาวตะโกนอยู่ตั้งสุดแมนตอนตะเกียบเตี้ยแรงยาวจะมองไอ้ดาวตะแรงยาวถึงบาดเจ็บเนี่ยมาจ้าเนาะบาดอะไรถึงไงหน้านึกบาดจะตึมเงยไงน้องจะมองไม่มีจังดาวนั่นเองอาตึมเงยดาวไอ้เบบีเขาสร้างกุฏิมองชัวร์ขณีจังตามลำดับภาษาตะกินอองนาภาษาใจยิงที่อันตะเลยลือคือสมัยบันลึกเฉินอันนั้นก็การอัตเมียตามนั่งได้ดีพวกเขาสลายเพื่อแจ่เป็นนี่นะเขาหายจังกระได้นะโยมยีตากระโดดขณีจังได้ไอ้เมียนเวนชิงไงนะเรื่องอัตเมียนี่ดาวตะตัวกาเม่ก็เป็นเขาขนมกลมแบบต้นเนี่ยดาวตีอันนั้นบัดบ่อเสียยิ้มยิ้มดังชะบาชิงอัตมา
ហើយដល់តមោសានៅទៀតសោតបើខ្លាថាខ្លាទៅវិភ័យថាភ័យទៅអាឡៃនៅលេងលោករៀងយូរបន្តិចទៅផ្ទះដើរទៅកណ្ដាលបាល់ប្រាប់សតហាប់ជើងសក់ហើយហាត់កាយនេះខ្លាចហើយស្អាប់ទៅសេះទៅយីខ្លាចខ្មៅទៅដើរនឹងបើឯងប្រាប់គេថាខ្លាចខ្មៅទៅវាអន់ទីមានតែខ្លាចអីទេមានថតជើងមកណោះខ្លាចអីទៀតតែតាមទឹកខ្លាចមិនអានឹងហើយដែលគេហៅថាមោសាដែរខ្លាចទៅថាឯងមិនខ្លាចព្រោះចេះអញ្ចឹងយើងមានពុទ្ធបរិស័ទខឹងថាមិនខឹងខ្លាចថាមិនខ្លាចឃើញថាមិនឃើញដឹងថាមិនដឹងឮថាមិនឮបាទហើយចំណែកខាងសុរាក៏មិនបាច់រាយរាប់អីច្រើនដែរអញ្ចឹងកម្មតែប៉ុណ្្នឹងបានបុណ្យទៅប៉ុណ្្នឹងជួយមេដាបៃតាបានដែរណាមិនបាច់ចាំធ្វើទៀនអញ្ចឹងទេគ្រាន់តែយើងមានសិលល្អហ្នឹងក៏បានបុណ្យដល់លោកដល់ម្ដាយដែរអានេះនៃទី2គេហៅថាបុណ្យកើតឡើងដោយការរសាសិលហើយចំណែកទី3គេហៅថាធ្វើវិញ្ញាណមយៈបុណ្យកើតឡើងដោយការចម្រើនធ្វើវិញ្ញាណសមថៈវិបស្សនាកម្មដ្ឋានហើយយើងពោលក្នុងទីនេះសំដៅទៅលើយាយតាសោធរសោធរនមស្ការផឹងល្ងាចទៅញោមសត្វទេប្រតិមាយៈផ្សាយមេត្តាដល់សត្វហើយយ៉ាងកាញ់ឥមនីយាទេវតាទេវាក៏ស្វានិមិត្តយងអតិកសោផលបានឲ្យយើងសោតនឹងដល់ឪពុកម្ដាយបានញោមក៏រួចចាទៅពីខោសាំងក៏អញ្ចឹងដែរដែលញោមខំធ្វើកត់ធ្វើកលាប្រទេសលោកក៏លោកសោចម្រើនអាចផឹកចម្រើនអាចល្ងាចនឹងអតិកសោដល់ម្ចាស់ទៀននឹងបានដល់ម្ចាស់ទៀនមកអញ្ចឹងយាយតានឹងចង់ដែរចង់ឲ្យបានបានដល់ឪពុកម្ដាយសោតខោទៅនឹងក៏បានដែរនឹងទី3អាយចំណែកខាងទី4គេហៅថាបច្ច័យណាមយៈបុណ្យកើតឡើងដោយសារយើងចេះគោរពកោតក្រែងឃើញលោកនិមន្តមកយើងចេះគោរពចេះស្ទះឃើញយាយតាមកចេះគោរពចេះស្ទះជំរាបសួរនឹងហើយកើតជាបុណ្យហ្នឹងណាព្រោះបុណ្យហ្នឹងក៏ឧទ្ទិសដល់ឪពុកម្ដាយបានទៀតអាយទី5វាវាចាមយៈបុណ្យកើតពីការជួយខ្នះខ្នែងអាយអត់មានលុយចូលទេក៏ប៉ុន្តែឃើញគេធ្វើបុណ្យមកជួយចាត់ជួយចែកជួយខ្នះខ្នែងធ្វើនេះធ្វើនោះអង្គអញ្ចឹងដែរអាឃើញគេលៀងចានជួយលៀងចានឃើញគេលើកនេះលើកនោះមកលើកជួយបោះជួយតាមរៀបចំអ្នកមកធ្វើអញ្ចឹងនឹងក៏បានបុណ្យឧទ្ទិសដល់ម៉ែដល់ឪបានផងបានធ្វើណែឯងផងអញ្ចឹងទាំងពីរបីចំណុចនេះមានរឿងមួយមានរឿងស្រីម្នាក់ដែលម្ដាយនឹងស្លាប់ទៅហើយរួចម្ដាយនឹងស្លាប់ទៅកើតជាកំណាត់ប្រែតអាមួយទៀតហើយយើងណាប្រែតទៀតហើយបើតកូនម្នាក់វាអត់មានលុយធ្វើបុណ្យណែឯងគេស្លាប់ទៅចូលមកស្ដាប់លោកទេសនាទៅយល់ប៉ុណ្ណឹងគេថាអើបើយើងបានខ្នះខ្នែងគេចឹងក៏បានបន់ឲ្យម្ដាយយើងចូលធ្វើទៀនក៏បានបន់យើងស្ដាប់ធម៌ទេសនាក៏បានបន់យើងសមាធិទៅក៏បានបន់ស្រាប់តែមាននឹងចូលទេហ្មងឃើញគេមកស្ដាប់ធម៌ទេសនាមកស្ដាប់ហ្នឹងគេលើកដៃម៉ែអើយសុំឲ្យបានបន់ដល់ម៉ែស្រាប់តែគេសមាធិទៅសមាធិគេម៉ែឲ្យខ្ញុំខំសមាធិទៅហ្នឹងឲ្យបានបន់ដល់ម៉ែណាបាទស្រាប់តែឃើញគេលៀងចានឆ្នាំជួយលៀងចានជួយចាត់ចែងជួយពង្រត់ភៀវគេលើកដៃម៉ែឲ្យខ្ញុំមកជួយបន់គេណាសុំឲ្យបានបន់ដល់ម៉ែចែកតាំងប្រាថ្នាអញ្ចឹងពុទ្ធបរិស័ទម្ដាយឯណោះស្លាប់ទៅកើតក្នុងកំណើតប្រែតស្លាប់តែបានផលបុណ្យឧទ្ទិសទៅពីកូនហ្នឹងបានសម្រេចអាហារទឹកខ្លាជាទេវតាតែម្ដងនេះបានដល់ទេវតាហើយហើយរឿងហ្នឹងក៏មិនបាយការដែរសម័យថ្ងៃមួយក៏បានតាំងលកានឹងលើកជាប់ទៅច្បាំងនៅជាយដែរឯណោះឧបមាថាដើមជាយវិញណោះដល់តែច្បាំងឈ្នះហើយលើកជាប់ត្រឡប់មកវិញយើងរឿងផ្លូវអាឡ័យតាដើរកាត់ព្រៃមកទេវតានោះក៏លេចឃើញព្រោះស្ដេចនឹងរឿងផ្លូវហ្នឹងតែនិមិត្តផ្លូវហ្នឹងនិមិត្តផ្លូវឲ្យដើរចឹងទៅពួកអាមាត្យចិត្តតែឆ្ងល់ថាបងហ៎យើងធ្វើតាណាហ្នឹងវាមិនមែនផ្លូវមកទេហើយផ្លូវហ្នឹងចម្លែកហ៎ខ្យល់មកតិចរហូតឲ្យលឺស្នោសម្លេងអាមិត្យមិនដឹងទេវាខ្លាចដល់ផ្លូវហ្នឹងវាចម្លែកហ៎ស្រាប់តែក៏លេចឃើញដើមពូមួយទេបងឲ្យកន្លែងសម្រាកសិនចូលទៅសម្រាកដើមពូហ្នឹងទេវតានឹងមិនទៅណាទេហោះមកក្បែរនឹងដល់មកក្បែរហ្នឹងក៏និយាយគ្នាថាផ្លូវហ្នឹងប្រកបជាមិនមែនមនុស្សធ្វើទេហើយក៏មិនមែនផ្លូវធម្មតាទេផ្លូវហ្នឹងមិនផ្លូវអីខ្មោចលងនេះក៏មិនដឹងយើងហ្នឹងស្រាប់តែទេវតានឹងមិនដឹងឃើញជារូបឯអ្នកភ្នាក់កញ្ញានេះណែនិយាយទៅណាទៅចម្លើយម្ល៉េះឯនេះនិយាយប្រាប់ថាលោកអើយខ្ញុំធ្វើខ្ញុំនេះជាទេវតាផ្លូវដែលលោកធ្វើតំណាមិញហ្នឹងខ្ញុំអ្នកនិមិត្តឲ្យតាឯនោះភ្នាក់ព្រះថាទេវតាមិនជិះលោកឲ្យលើទៅគេថាមិនដែលឃើញថាឥឡូវមកឃើញទេវតាអញ្ចឹងសួរលោកអ្ហ្មិចបាននិយាយទេវតាហ្នឹងបាននាងនឹងនិយាយប្រាប់ថាខ្ញុំពីដំបូងនឹងការនៅជាមនុស្សនឹងធ្វើតាហោគេប្រមូលធ្វើបន់ធ្វើទៀងក៏មិនធ្វើសមាធិសិលក៏មិនធ្វើដែរស្រាប់តែស្លាប់មកមកកើតជាប្រែតតែមានកូនស្រីមួយឈ្មោះនាងអន្តរានាងនឹងចូលទៅស្ដាប់គេទេសនាទៅស្រាប់តែនាងយល់ពីរឿងធម៌នាងចូលទៅស្ដាប់លោកទេអតិថិមកឲ្យខ្ញុំនាងទៅទៅរកក្នុងបន់គេក៏អតិថិមកឲ្យខ្ញុំនាងទៅស្ដាប់លោកទេសនានឹងសមាធិសិលទៀតអតិថិមកខ្ញុំទៀតបានដែលនាងចូលរួមគេកន្លងហ្នឹងនាងក៏ទិញមកឲ្យខ្ញុំឥឡូវខ្ញុំបានអាហារទឹកពីកូនហ្នឹងបានសម្រេចដូចជាទេវតាហ្នឹងអញ្ចឹងរឹតទឹកដែលខ្ញុំបានប៉ុណ្្នឹងហ្នឹងគឺបានដោយសារផលបុណ្យកូនដែលទៅជួយខ្នះខ្នែងនឹងបុណ្យគេហ្នឹងចាំស្ដេ
นึ่งมือจังปรุงคืนปรุงเรียนเตรียมออกหรือไม่บาปเกี่ยวจังแม่งขยมส้มสมาเตียนเศร้าโยมน้อยสมาเตียนเศร้าพรำอยู่มวยเตยบานเลยมังถ้าจับยังไงเลยขยมส้มกันเศร้าดาวเมาแต่นั้นก็เรียกจอมเรียกจอมอายเมียนบายเมียนตกเมียนจุ่มในยาฮาบริโภคเตยเตยบานเนี่ยมันอายบ้านหอบบายเตยบานเลยเมื่อไงเนี่ยนี่ออกจานะมันบายเคยก็เลยแต่เคยเตยบานบานแต่บายหอบติดเลยนะบานบายตกเตยบานเนี่ยมันอายแต่กองเตยเทวดาหน้าบ้าจะล็อกมาเจอเจ้าอยู่เมื่อขนมจัดนี่อ๋อจ้านะบานสมาเป็นไฟเป็นเทวดาพิษเรื่องนึงนั่งจิตตั้งนั่งจิตแม่นี่ตัดตั้งแต่ใจอ่อนนะย่อแต่ทวายกลมเสือกระหายเสียแต่ย่อแต่ทวายกลมเสือกระป้องก็ตัวสมได้ทอนในหนึ่งกอจุ่มตาในหนึ่งมอดตะลิงดาราใจเล่าของทวายกลมตุ้งกำนังนั่งถักเลื่อนบานชุบหาชุบเทวดาแมนจังป้องไอ้มนุษย์อ่อนสงสัยป้องนี่มันจะเคลื่อนเต้นนั่งป้องสมได้ยืนเอาเทวดาเคลื่อนแปรแปรเคลื่อนมนุษย์เคลื่อนเทวดาเคลื่อนงอคืนสาบแต่มนุษย์ก็ตัวสาบพอกันเลยจะคนปราบในจงเป็นเครื่องเครื่องเตยนาหนึ่งไอ้สาบจะปราบปราบนึ่งลำหนึ่งเย่ขึ้นมาแม่ขยำนึ่งเชิดมันนึ่งเชิดมันตายก่อนนู้ข้าจะขยำเชิดมันจิตจิตตาระบาดใจนู้ขยำนึ่งจิตเย่ระบาดใจนี่ไอ้สาบเตยนาข้าจะขยำนึ่งจิตเชิดมันตายระบาดก่อนนู้ก่อนในเตยนาเนี่ยมันมันยังมาการจิตเตยนาลูกปราบลูกเตยนาจะนำขึ้นมนุษย์อ้อสงสัยตบบาดตั้งนาฬิกาแบบท้องตัดทายอเรื่องนึงมาต้นเพื่อให้เราเคลื่อนหาดออกจ้าถวายเคลื่อนเจียวบาสะเป็นเส็จจับตังยังไงน้องมานอมเคลียร์เทปบอลจังอ่ะคลายใจตกคลายใจมาได้ยังนึงไปนานามเตียงที่บ้านชิมนอมเคลียร์เทปบอลจังไงจบแล้วมาอยู่กันนะอันนั้นสัมได้ไปเลยเนี่ยอัดเมียนไอโจ้ยังคือขอนำมาช่วยจับใจกับบานบอลได้สำได้ไปเลยนะนะโยมสำได้ไปเลยเนี่ยพิโยกันพิโยนั่งได้เจอมาขนาดขนาดนึงก็ยังบานบอลนี่ตุ้งชิมมาได้ก็ต้องยังบานได้ฮะนี่ชุดใครทางตีปั้มไอ้ตีปมวยทอมาเตสนามาเยะตีปมเต้ทอมาซาบนามาเยะทอมาเตสนามาเยะบนกาติกาในมนโลกมาสำได้ทอเตสนาหรือก็สำได้โยเกสนาทอมาซาบนามาเยะบนกาติกาสนาได้กรุบบายเยสนาได้กรุบบานบนแต่ตุ้งทอมบนนั่งเอาจะได้ละตกมาได้บานได้นะโยมนะไอ้ยมนายคางตีปมใบตาติดตีนมาเยะบนนั่งกาติกาเยบานเทบนนั่งจูนบนมาเนี่ยเด็กไออังกายังถูกบอลนั่งบานมาซาให้เลวอาจารย์นอมยังก็ยังตีพาวเนียดตีนั่งคือเนียดตีกับตีบานให้เยอะนั่งก็บานบอลมาชวนเทียบนายโยมไอตีพาวได้ตีบดาบอลรู้อาจารย์เยอะมาตีได้ตีบดาปานแบบตรงท้องไอพอโยมมาเรียกสำคัญนายโยมไอตีพาวได้โยมมาเรียกท้องโยมมาเรียกเจ้าบ้านอยู่เยอะแท้แต่ขนมทานรู้ว่านายโยมมาเรียกช่วยระดับเยอะติดไทยเลยโยมครับถูกบอลได้โยมมาเรียกช่วยปราถาเยอะยังกายอยู่ในรู้ครับถูกบอลมาได้ตีมาไอเขี้ยมโยมมาเรียกช่วยปราได้โยมบานเรียกจ่าตกโตมาโยมเรียนเรียนเรียนมาแต่ห้าไอ้จังบ้านกินมาหมดตุ๊บไอ้จังนายคางมวยเตี๊ยนอ๊ะปศมอระซาตายขอให้ไปชูนบอลเยอะๆตุ๊บเยอะไปรอได้เยอะๆโยมส้มชูนบอลทองสาธุตาโยมส้มชูนบอลทองสาธุอันนั้นบานบอลเตี๊ยนคือสายทานมวยตะเนียวเราเคยได้สาธุเยอะตั้งแต่ไปชูนบอลเยอะโยมเยอะตั้งบานบอลมาชวนตุ๊บไอ้จังนายคางตีดับตะเท่าจุกามเนี่ยเทวตะเท่าไอ้ตรองขอเนี่ยโยมเทวตะเท่าไอ้ตรองดังทำไมไอ้ตะจีมินกลมเทวบอลตะจีบานบอลโยมมาเอาต่อมาถ้าโยมลุกเพลิงนะโยมนะบางโยมลุกเพลิงเนี่ยนะกระไดอยู่โยมได้อาตู้โยมเนี่ยลุกเพลิงโยมเนี่ยกระไดอยู่โยมไอ้จังบอลโยมเนี่ยเทวคือโยมเนี่ยตะตู้บาปนานาเนี่ยเทวเนี่ยน้องเนี่ยตะตู้ฮะมันแมนถ้ายืนลุกเลื่อนเกินเราตีกระไดนะไอ้จังยืนเดินละปันนั้นก็การ์ดเชื่อมบอลก็ซาได้ตัวดับบานมาช่วยหายยืนกับตัวพาวเมตตาใบตาเยอะคือบานตบประกาศเบาคลาดหายมายืนมันบานโจมาตัวเตี้ยโยมจำเมินแต่ติดขายชมนึกเงินโลกสันดานปราบปิญญาบาดกันดิซาวมาโยมเสียโยมเสียกันดิซาแต่เสียเพราะถ้ายืนใส่ถลนใส่ยืนตองทางยืดระบาดตองอัดจุ่มในยาฮานึกประมาณจุ่มนอนตะปุ๊บมาไล่ไถบานจุ่มในยาฮาบริโภคขนมเตี้ยนั่งตันตาต่อระดองเพลายซ้ำไอ้เน้นมาเพลงเราตะโกนเยียคลังนะจองเพลายบอลละเพลย์ได้อายจะสบายเนี่ยทมบานโจตะโกนบานอัดตัวไว้ไอ้จะให้จะตะโกนได้อาเดน่าตะโกนก็ตะโกนได้นะน่าตัวก็ตัวได้อาเกิดไอ้ท้องบอลจังได้จะไปยกล้างมายุ่งเตี๋ยดาดาวมายุ่งเตี๋ยดาดาวจังไปลำล้างตะเสือตอมทำไม่กันเลยตะลีกันเลยยุ่งเถอะบอลออมากันรอได้ไม่ก็มันหุบบานตองกันได้พระธรรมหาฤทธิ์เวแมนตอนตามาเรียกมันบ้านโจมาประเคนบ้านโจมาตื้อไอ้ฉันเนี่ยได้สลับไปน้องมันอาจตัวคอยบ้านตื้อบ้องได้ยืนบ้านจนเลยทุกคือบ้านบ้องได้ตันบ้านจะคืนยืนไอ้เนี่ยสลับมันอาจตัวคอยบ้านตื้อโดยจ้องไอ้บ้านบ้องเนี่ยสลับพร้อมต่อแต่ยืนโจประเคนคืนไหนอย่าตื้อคืนเอาอย่าแจบ้านก็ทาไตรตื้อประกอบได้อ่องได้คือมวยยืนประเคนปียืนตื้อไปในน้องมาตื้อ
อันนั้นตรำตรายตามและคณะในเจ้าคณะนุปฏิมาอาบุญบัลลังก์ปนังเจ้าอาบานบัลควาตีนั่นอยู่อะไรคนใจเธอนั้นตายอยู่ตรำตรายแต่ตามโกดมนองนั่นง่ายไอ้เพียงประการนาธรรมสันไดมานั่งปีและคณะในบนคุดนั่นคือคนใจเม็ดดอกก้นเม็ดดาใบดาเด็กก่อนเรียกไอ้ชูนตอนแล้วเด็กก่อนสลับใจเมียนแต่ใครเธอจังเด็กตรำตรายบานบัลควาตีประกอบให้อาจำไหนยืนรูรินเมียนชีวิตในต้องออกเหนือแน่ได้ยืนเนาะมันยังทายยืนสลับไงนาได้ตั้งยืนตั้งธรรมะมันดังปีนาตั้งบนปีนาตั้งขอรู้อาตมาไว้เอาไปตายจะกลายสัตว์ชนามติดนั่นมนุษย์มารวมนั่นตั้งเงินตั้งอาตมาอาบมีนบางกุยแต่นั่งเทือกบกันเมื่อกลายสัตว์ชนามติดมีนจะเทือกต้นในแต่นั่งเทือกโลกเต้ก็แม่นอาตมาแนวสนับก็แม่นเงียบเงียบนะประกอบที่เงียบใส่ยังต้องอ่ะไอ้ช่างเอาห้าเยิ้มมันยังไม่ประมาณชนามติดเลยเฮ้ยก็สลับไปไปอ่ะนะประตูตรงสันดานกราบเรือย่างสัตย์สัตตามาได้สัมเต็มแม่ระนันตั้งเฮชีวิตตั้งโลกบางโซว่าละไงถ้าสัตว์แต่งร้ายเตียงกันหนึ่งสลับครบๆขณีประชาชีวิตระบาสัตว์แต่งร้ายสัตว์แต่เมียนถึงกระไรสลับในคังจองบัมปัดครบๆปราณสลับแต่ร้ายจะเตือนการยกพอนานาทูบอนจะกาจิตเตอร์ดามากาจิมันเลยนานาทูบ้าไปรองจุกน้องเลยรู้ไอ้ระบายได้ยินโยตบานเลยกะเมียตัวแย่อาไปรอบมาเนี่ยบ้านอ่ะซีใจเย่สบายขนมปังจะบอนได้แต่สลับไปอดเมียนโยตรู้ตอนแต่ซ้อในซาโลกอนใจแต่บานกอนใจเป็นเคยถือบอลในปีหนึ่งฉันครองแต่กอนใจเป็นดาวอาตีเรื่องถือบอลท้องอดสุนคำตะมองนั่งเองกระตุ้นตาตาสมั่งอะเคราสมั่งยังเนียระเตะเพื่อจะนั่งตั้งตาดาวได้อาทายันเลยยังก็เป็นใบเตะไอ้บะเมียตะตะกาวโลกาจิริยามันเมนนาจันเนียระเตะเพื่อจะเป็นในตำแหน่งเฮาเตะสมีผาตังผาเบกานาเพลิงแช่เตี้ยยืนมาในจุดเพลิงบานเตะเมียนกับไล่กระดามตัวปีเวียคลาบาลาบิชัยอ้อมในดามต้นกระตุ้นตีนตีอย่างนามันรูปร่างกายเยอะเพียบใบเตี้ยหายจากเพลิงแช่เพลิงในหน้าโน้เพลิงก็คางเชิงไปเฮียวัดเวียสบายเพลิงน้ำก็ไปแช่เตี้ยหายนาจะลดบ้านนี่มีในกินดอกทายหายโยตายรู้ได้ยมอามกมอดเย็นกับลานนาตังไปสอบไปสบายไอคอมเลียกนาไม่ติดบังพัดเพลิงและแช่เตี้ยโยตายบานซ้อเมื่อติดไอคอมมือจะแก้ข้าวจะแก้สะพดไอเตยดำนางเองบ่ายจังเตี้ยละบ่ได้โยตายบ้านเมียนตะบอมหายบอกบอมไม่อาจสุขคำเตี้ยไอ้จังบานยืนสันซอมบอลตกคลาดตกทายใบตรอบนั่นจีบโดนอยู่ในจำนายมวยนั่งซองก้นตกมาได้อ่านั่งซองเหมือนนอยจ้าจำนายมวยเตี้ยนั่งจำกองโต้โต้จำกองยืนอ่านั่งบอลเหมือนนอยทำไมจำนายมวยเตี้ยนั่งหายใจยืนต่อเคลื่อนจำนายมวยเตี้ยกอบตกจะกับนอกเรื่องไอ้จังตรอบสันบัดยืนตรอบบ้านจีบโดนเพื่อนนั่งตกมาเพื่อเทวดาสำราบแต่ตาสุดใดซับไปอยู่นอนกลางไอ้มันเพล็ดเตยพอบอมจูนเตยดาเตยครองยังกัญจารมันนังทองสำได้ตรัสทะเบยนทุกกัจจนาในมวยเชียร้องก็มาเพล็ดดาวเตยดาหนักดาวไม่ไอ้เอ๋ก็มาเพล็ดผู้เพล็ดเตยดาเมียนตามพวกตามตีเตียตามคลองทวีเตยดาจากตะลากบาลนั้นเตยดานั้นดังถาพวกธรรมดาเยอะกันในคาแต่หน้าไอ้เบยนพยาตามเตยดานั้นตัวไปกดมันดังเตยดาไปช่วยหายไปพาไปบังบานจังก็มาเพล็ดไม่ยอมนะมันหนึ่งเวไอ้หายเตยดาพองโอ้ยก็กำเพลียเตยกับซอลบอลนั่งจูนมาไตตาสมบัติแต่ซองกระเรียไตตามหาตันนาคาปิยานี่เลวจ้าคณะกรรมการปุตตะบรสัตว์จุนนมุ่งได้ไปผลซอลศาสนาตัวยืนหนึ่งทองได้ขุดวัดขุดบารามอาตมาตายแต่ตายแต่จูนแล้วก็ตู้ทองไตตาจ้าวัดจ้าดิกาวัดจุนนมุ่งมุ่งนั้นได้ผลก่อศาสนาตายตัวยืนครบจูนนั่งให้มวยเทียบเตยกระดานนั่งมือส่งใบขนมกะลีตามอย่างเรียกเชฟตะลีฟองไอ้บริจาคลาดำใบบองคนจูนรอดให้อาเทตตะลีมือเพียวมากใช้จำนายคลาดตัวเพียวเงียบแต่ตะลีบริจาคลาดำใบเงียบพรมพองระบองจมูกตอกตะเตตะลีจำนายเลยกะคลาดเพื่อบอลเอาเมตตาเวลาได้สลับเต้เตวตาตะลีอันนั้นจำนายเลยกะคลาดำใบบองเชี่ยวเตวตาเตวตาช่วยยืนบานซับนี่อยู่อย่างไตนามานะบานเตวตาทาสากาเปียกรอนไอ้เด็กโยสับคืนไอ้เตวตาปราบตะนอทองเมียนหัดเพื่อนจงจ้อยเตวตาช่วยรุมเล็กจมูกมีนาคาเพลิงของเชฟเตี้ยให้เตวดาบ้าปีดเตวดาบ้าทายล้างเพลิงเชฟเตี้ยล้างเงือบล้างเพลิงเชฟเชดาตัวแมนฮะมีนาคาเตี้ยแล้วของเจ้าของมนุษย์ไอ้เตวดาหนึ่งหมื่นมัดเพื่อจะมาจ้าเตี้ยล้างดาเตี้ยต่อเจ้าแล้วยืนเลยไอ้ฉันเตวดาเนี่ยครบปีกลายเชื่อไปใบทาสาโกนนะมีนท้อกัดตัวเลยจะไงส่งใบไม้นั่นการจะเตวดาก็ในทาสาโกนได้ไหมโยมโยมจำเมื่อตบสะพาเลกะปีนี้อารอซีจมื่นมาที่ประเทศภูมีสัตว์ตะเตียนก็ฟองบานกระให้มันได้ตกระบาดตาบ้าอะไรระบาดเนี่ยจำนวนตะตีเนี่ยนั่นตะการจะเตยกระดาฉันนั่นไปจ้องไอ้โกนนั่นช่วยเตี้ยหาบานบอมจานมันเตยกระดานั่นไปแผลบไปแผลถ่ายโกนนั่นไปตามพลอยเตยแบบไปช่วยเตี้ยช่วยเตี้ยไปบานถวายเครื่องเชียวปลาสมุนเกลออย่างกระเด้มาไอ้สลาไปเนี่ยตามช่วยโกนจังทีละอันนั้นมันเป็นจำนวนกระเตยถ้าจ้องมาไอ้มาช่วยโกนช่วยแม่นอถ้าตะการจะเตยกระดาช่วยมาถึงทัดยังไงมาตามช่วยอ่ะแต่โป้ได้ทราบการจะเตยเนี่ยหาแต่จองบัว
คือมาบูฮาอยู่สักปันนึกเคยทำในซอยริอันบานเทปันเทปีนี้แต่ว่าไปรู้ปลายไปได้ไปถูกต้นลานไปรู้เมาเรียงมาได้การจิตเตกระดาษาซาเซตชักเชื่อเถียบตะมองอะไรจังไอ้บูเทควันเทควังได้ตีลมพัดบานบูแมนยังก็ได้ในกระเมียนมาได้ตกตามช่วยได้บาดาซาจังเมียนมาถึงทักแล้วมาได้ตกคลาเทียบการไปจิตซับก็เลยไปมาช่วยทาซาเมามาช่วยเถียบโกนได้เงินตีกระดาคลาเทียบมาได้ตกการจิตเตกระดามาประโยชน์สอบโกนไอ้โกนคอมเทียบโกนเทียบเงินมาได้ตกคลาการจิตซับโดยประตูเดือดซับการจิตห้องยังตะปนในรั้วเมียนกองใส่ไปเนี่ยตะปนในมีไม้นึกเคยนัดตะปนด้วยการจีห้องในขนมเกรดหายมาช่วยห้องนึงเมียนสลับตัดอย่าสลับเมียนติดนึงมาตะเลาะมาติดมามาดองยืมมามาดองตะเลาะไอ้โกนโกนนึงจะตะเลาะเดาได้บานเมียนเกียร์เพียบนึงทุ่มเสียอาโกนนึงละตาตะยูเต้สมัยทั้งนั้นเรียนนักทันแน่เนี่ยต้องออกนี่ไอ้ยืมนะการจีสลับได้เหมือนเหมือนเลยไงเนี่ยก่อนมาตะเลาะสลับไอ้ยืมไงเขาจะก่อนมันเมาได้ยืมเอาไอ้จ่ายไงบ่าจังเอ๊ะบ่อย่อหายนะบ่อย่อหายบ่าจังบ่อย่อไอ้ม้าเลยจับไอ้นึกบ่อย่อสลับอ่อลิงละมันคนนึงมั้งตีบำพอดไอ้นี่อ่อรูมอ่อสลับติคลุมกระไดชูหอกะหายตีรถโจ้ปริบัติเลยยืนมาชูก้อนอ่อสลับนึกบ่อลางใบทออ่ะกับตีนี้เด็ดแปลคลายตีสลับตบอ้อนลุ่ยแรงบันตำลายเท่าเสียตะเคียนคลุมคอตังอ้อคลีนึงเท่าเงินเมื่อกันละมันคนนึงไม่ไอ้ตามชูสมัยสลับเป็นไอ้ตามชูไปยืนนึงดังคลุมไอ้ฉันบานี่เกทูจัดใดอ่ะทูจัดใดกิทูมังกิรีบจอมสับตกสับมาได้ดักเทียดกะลายกรอนบานนึงเชิญกาแต่ก่อนใจเธอจังเราซีเมียนบานหรือมั้งตัวเป็นเมียนเรียงเลยไงแม่คลามันเอาตัวนึงอ่ะพวกมาได้เดี๋ยวสลับตัวจะเป็นได้เอาตัวไปอยู่เราซีเมียนบานไอ้บานกิรีบกะลายกบตามกระบวนห้องซูกิทูมังเธอจัดใดนึงอ่ะทำมาศึกษาตรายชื่อเคยนะตอนนั้นบานมาสมได้นี่ก่อนสังขารประทักเกทลับเธอได้บานโชคบานเจ้บานเลือดการะแม่นบ้านเชื่อไปชื่อเฮ้ยเลือดการะนั่นเรื่องมันข้อสอบในปุตตะใดกาธนานะบางคนตกมาไล่สับจำรานมันอยู่นี่เฮ้ยบ้านจำรานจำเนจจังแม่นนะโยมนะฮะแล้วได้เราตกมาได้กาในขนมทานส่วนในตาหาวก่อนในแต่ตามช่วยเก่าแม่ยายจังมันหนึ่งแต่จอบนึกเคยเรื่องหนึ่งเรื่องตกมาได้ลางทานส่วนตกมาได้เชื่อแต่ไทยลางทานส่วนบานก่อนมาติดก่อนหนึ่งติดบานเชื่อแต่ไทยตอนนั้นดาราบานเชื่อแต่ไทยคือคำพูดบนพื้นเตียงตะต้อลางทานส่วนได้ไอ้นอกการจีบอันเนี่ยประกอบเนี่ยการจีบเชื่อโซลิยะตีบดบกองโซลิยะตีบดบในยิมนุบานจีไทยเทียบเทือตามมาตามเอาเทียบบานสลับเป็นการจีบตีบดบชิมุจันตีบดบกองจันตีบดบในคอมเทือบนเทือเตียนตีบานกรอบสมบัตินั่งสลับเป็นการไปเชื่อเนื้อตะไลตีบดบกองเนื้อตะไลตีบดบในคอมเทือบนเทือเตียนในยิมนุในเทียบสลับเป็นการไปเชื่อปัญญาสิกขาตีบดบกองปัญญาสิกขาตีบดบในยิมนุแน่อาตุมาได้สลับออกไปไอ้ยอนมอดมองจีตาอันสัตว์มนุษย์ชาวอาตุอันก็มนุษย์ชาวย่อเลยย่อกะไปทูกดทูกลาทูไปเฮือกลาโชตีนทูไอยานาหรือขมิ้นบานแต่ยาวใหญ่ซ้อทูบนทูเตียนในกะฮันตรอกสัตว์ชาวต่างอ่ะไล่เมื่อไล่มาสนาใบอันอันมันใช่ทูอันตกตรอกสมบัติซีจ้าไปหูฮาต้องไปรู้ใบซื้อแล้วไปขมิ้นบานก็ใส่ใช่ได้จังอับมีอะไรโลกลามาบันแกนนั่งอับจึงหันได้ยังไงนั่งไปแรงบานจึงหันชันอ่ะไอกระซองกระตุ้นกระซ่าขนาดทะเลาะมินตะเนียตะนองจมูกเตียงนั่งให้กินเลยอาตุเลยอาให้โยมาได้จะไปรีวิวกับนายสอบบาดยางตุ้งรอซีตะเนียตะนองจมูกสะพายกินในคางสะไอนอกสมัยทนายมูกระดาษเตียกี้กี้ดำใบมาถูกใบยาให้เสียไปที่หายใจเขาไปถูกมาคลันใบมาถูกใบยาเมียนสกอการเมียนสับเตเมียนตะขมุนนู้ปันเงินเขาบอกเก๋งนักเคยทหารมาเตียกี้แต่เขาใบกี้บาราคิไปเตียงต่อหลังดำใบกี้วิ่งจะเตียกี้วะไอ้ฉันผมเฮ็ดข้าจะเปียกที่ถอมออกได้แล้วถอมออกถอมออกเรียนบานถอมยืนต้นนักเคลื่อนจังเต้ได้แล้วจะรับมาลาเปียกไว้ได้จะตีพูดอย่างมั้งนักเคลื่อนจะเคลื่อนบายนึงนักเคลื่อนย้อยนักเคลื่อนเคลื่อนบายนึงตะปนในนาซัวทำไม่ไอชื่อขบ้าเหรออาเร่ชื่อเปียอาเร่อาเสือเคลื่อนในอาเร่ไอ้เจ้าไม่จะตีพูดได้อันเคลื่อนบายก็เคลียร์แล้วไม่จะไม่ได้เจอตัวพุยโอ้ยบายมาถูกบายยาเกน้องชงานเตยเตยช่วยจอบจะเตยเคลียร์นะบายน้องอ๋ออายกำเพยบุจังบานบายมาถูกบายยาเนื่องจำเคียงดำเอาเยื่อหกเนี่ยสอกมาพูดไม่ค่อยถึงออกเคลียร์จะบายไปแล้วชอบไปตำราเพื่อนผมกับผมนี่บุจังนำบายเนี่ยสอกเนี่ยหกมาพูดหกอันมันเอาดิก็อันครอบสมบัติอันเคลียร์ไถ่เราเทปบันเทียนในน้าเนี่ยอันมันเอาอ๋อไม่เทปบ่อยจังยืนบานหกแต่เนี่ยมาช่วยพลายอยู่ในเยื่อหนึ่งตะกบาลนะอ่านบายยิเป็นบอลเทปเนี่ยเทียมบ้านเราไงไอ้เขาจะมาในไอ้กบ้านเนี่ยนี่แต่ทำให้ทองดำนั่นบาดเจ็บทุ่มคลันบอลคือจะเฉยจะลางม้อจะสมอง
vô đi ăn nốt đang có một cái này hay sắp tết một cái này tập khâm một cái này hay score cam một cái này mất anh chân tay tay tại tập đọc cô tập đọc ấy là đĩa thì chỉ tập đọc cô đường đường đĩa đấy nhá chân chân đĩa cái đám đó đã chân anh đó tập bắt mũi đó tay tay đam ở phía chả chân tập đọc mình tới cặp ca tay cái đam mất ra mũi nhà đó tập đọc mình đường nào chỗ đó luôn đam phía bên này na này mà nhô mai là tóc chỉ ta tôi ta lướt một cái gì mình hơi than xưa hai người mà phải chơi lẹ vui mười con dương mười trai dương là mười đi đào cò không phu dương ngồi lấy nhỉ mà phu dương nên mẹ thuê con tiên mà ca than xưa và to nên cho tới vân ban chim mình chỉ sai thay ro chiếc à lấy ban con mười nên đặt phu thần năng ngay đặt tập viên tới tầm rưỡi là lấy nhỉ mình cài đây không phu dương phải chui rồi mà phải chui chỉ nên mình nên cho mà chui thì điệp trà là khao điệp trà là khao mà đau lưng mà đau lưng sẽ tới cái tôi đang bay tê và đào mới cho mà đào thế cả là tôi ta chẳng mà nhẹ bao chơi chó cũng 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 mà sẽ xưa lâu coi lâu kiếm xong xuân tết hả thì nào thấy đúng lâm đường thay xuân tết thay na tây kia lên là thấy nó thay nó thay nó lâu tham mấy cái đám ba nè bài chơi mà cần là chết thằng mày ai mà lâu tham mấy lâu thằng mày ai mà lâu tham mấy cho mà đào phật ôi ôi lâu năm bài đó ô tay ở thiên của tông thiên bài lâu năm bài thì thuê tiền đào sao mà nạ tiền đất thiên mình nâng đai của lâu năm bài thôi sao mà nạp tiền giấy anh làm gì đâu này nhỉ mà bên em nói cái chuyện đó ê tao nói cái tên anh nói đi ê lô cái cạp mà chìm nước cái mai thường chẳng ấy đại dương cạp mà chìm nước nắng à phải dương thuê con lò để chìm con mà bái nó lô hãy bật lô chìm nước ban chìm nước còn nắng hay lông ban thuê lò tiếp chìm khó ban nó lông đông nó lô á con cháu thành tê thì mới ta chạm lại được mà đằng thường á ê bà tay ban bay một con đứng ấy không mà mà nè tìa đàn con mà chìm nước xưa lô cơ xong xưa khoai một tay hả có bình nào thay đấy khiêm nâng đường chơi tay tư lên ở tay lô khoảng nhầm tích ô này nó chơi nó có mau lô gói sạp bàn tê lô nhí thạc có mau nè sạp bàn tê hai thạc tầm long mau chơi ôi ô lô nằm bài ta mà khơi gì là lô nằm bài khiêm khiêm máu chăm hộp đây thì lô bàn chạy tiêm đầu mật thẹo đâu ấy ê khiêm máu của lô bàn ở mặt đây ê tí mau bên nào có chơi mà lo anh lên bàn chạy tiêm đầu nát anh làm gì lên anh ta à lô kê lô mình ưu dương nên thay mình là xong cái chuối nè nên cho có cho cha bấy nơi trong rừng cung mình nước cái chuối nè hãy vào lúc ban hộp chân anh hộp cả anh nên nhạc bạch sử dây nông cây màu dù môi lúc mình hay hộp chân khi lưu lúc mình là xong nên cho có cho cha bấy mình bình nào chuối lúc sạp đưa là nia lâu á á con chắc thích cô ta chăm nhau mà mát con toàn nơi xây không màu mùi từ đây mà ta to khi nếu tìm đá thế cả là thư ca này chạm chương môn đến màu đá thêm trên tràn mô lô coi xong xưa thay một tích ôi ngọt ai nhớ màu thế đó rồi anh thắc kích ấy thắc tìm mình ôi ngay năng được chua mình ôi hồi mình ôi nó sắp cần vên thay rồi đó tay ra tay tay mình có màu năng thay nó có màu màu ừ cho màu thế đó cho màu càng là chết màu xưa ôi lô coi lô bàm bài chạy tiếng đấy lô coi bàm bài chạy đọc tiếng xong mà nạp tiếng ai tiếng là xuống để cho lô coi khiêm chạm hộp đài ô tay ra tay tay lô coi lô còn màu hả lô coi chứ cái đây là ô nó chiệt khỏi bàm chiệt mình ôi tiếng này lô hay mà giang tiết bông của sao ban thì đây sắp chìm ra đây sao nhưng cho thuê bông thuê tiên tại chạy em lên nên lô cái cạp chìm lưới tại là mình thò mà lưới tại lưng mình căn thò mà lưới tới chìm khởi lên ban mà lưới hết lô anh thôi nhé cố chạm ra mà hay nhiều mày khổ khí tăng thèm mà môi ăn lưới mà chẳng được không đó là đam bài chân tay nhường hô chán đấy nhá lưng bài mất nhiều mắt thằng đây là nghiêm chàng khiêm trai bé thật lắc cả kia nào ấy này bé thật lắc cả cao mà thật lắc cả cao nó lôi cái bè sạch sạch cái đầy tư và đá đầy tất lô một lớp trì hầm một tiên rồi lôi nhà tâm tâm như ngay em ơi mà mình em ơi mình em ơi hôn nó ngọt anh hơi sạch sạch cái tâm tâm như ngay anh nào chứ thấm á lạc kì hơn nhờ lạc kì hơn lôi cái bè sạch kì tay mà chương thiết và tâm tâm cái đá ngươi em ơi mà ai được tư và đá nó trong liên sao dùm mấy con nữa tình lạc tru ngọt hơi sạch kì thơm như lạc sạch cái tiên anh lôi nhau á mấy con bà bà hổ lôi cái thao chứ mấy bà chặt một chong bay nữa bà ơi tất mà nè anh tất mà nè chúng ta đừng hôi con nha mai à tất bà cao à tất nâng dịp canh ra thì khá tiêu bất thề cả là mà thề cả là chứ chứ cài mũi bò phơi mà à chứ cài đúng mọc bò mọc bò thì chừng bây giờ lượt chừng mũi bánh mũi bình ngài mà cô tê bà đà nâng khơn chẳng nôm khá nê gió bay nâng bắt bài sẽ thay nâng gió bay bắt bài như thế này à chứ cài đúng bay tròn là tròn chôm khá nông bay sẽ thay nâng chơi không ai sky nữa bởi vì ông mau đi nam cho mày mày không được mày anh lê là chân nắng lên tay mọt ra mặt chân nắng lại mọt ra nè vui mày mày thôi cho mày mày một lần nữa bây giờ mày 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 mày
าชกายดาวกันชงายไปชงายไปจะลบใครไม่เปล่ากล้าประปันใส่หามดจะกรงจมหอมมาสู้มาดมองก็เลยคนชกายจงเป็นป่าพนองเจ้ารถมาแล้วก็ช่วยพงชายทุนนะช่วยพองบ่ามันได้มันเองนะมันเองนึ่งบาดลายเลนซ้ำพัดเรียวจะไปเล่าเล่าชาวมอกใส่ยางชาวลาวเฮ้ยลายเดียวเฮ้ยจะใส่ยาจะใส่ยาก็ตีลายมาแล้วบ้านกินสำพูสำนั่งกินไปเยอะแทบแม่เล่ไปเคลียมนั่งชีจิตานายไอ้เคลียมนั่งชีตาตัวนายเคลียมไปนั่งชีตาลูกเลยนั่งชีตุกนายเกมแบบเกมโบเกมเทปบอลเกมเกมการมาทำเซ่ไปจมขึ้นไปไปยืมไปจมขึ้นไปเป็นรอเจี๊ยบโอ้ยเราไอ้มาดีนามาบ่อยคอยตุกคอยโบเกมก็จะมาไปยืมเราไอ้จังนะก่อนบ่ายเราก็ตีบอลพัดตีวิ่งเคลียร์นายตีเรือประจ้ากับสมัครหนึ่งตัวนั่นลูกจังคอมเพลบอลนะไอ้นั่งเคลียร์ฉบับตอบเลยอยากตุกการจะตีกระดามเลยนะเลยมั้งเรื่องนกพิยักษ์เรื่องนกตัวนึงเรื่องกำลังเรื่องกำลังที่มันตัวตัวเลยมันรับไงนาตีอะไรเอามาไปเยอะใช่ไหมน้องมันรับไงนาตีหรือว่าเจ้าทศมาอ่ะแต่รับมาตัวเว้นจากแต่ตัวแต่ต้นเทปบอลน้องแต่ต้นนั่งก็เลยเฉาแต่ไปนั่งริ่งน่ะก็เทเตียนได้มันตึงมาเพราะสาบะยอมมาจะดำซีขนมเพลย์แต่เราไม่ได้ยอมเจ้าเทปบอลเทเตียนได้รอจังก็มาหน่ะนะคนไปบานการทานเสื้อถึงออกเหนือใต้มึงมาไปไอ้มาเปียกตกหมายตามชื่อยังก็ในบานทานเสื้อบานตกสินดามจังนะอย่างนามันยืนถึงออกเหนือจังได้คอนเทปบอลจุนและปกจุนมาได้จะไม่ได้ยืนเหมือนก้อนก้อนยืนที่เทปบอลจุนยืนจังได้ไอ้ยืนสบายมาไอ้ยืนบานทานเสื้อยืนก็บานทานเสื้อจังได้ตันนาตยาตาตาเยืนใช้ดังก้นตัวคอเพลย์ดังไอ้ดังไม้เพลย์ก็ตกในจำไม่ได้ยืนเหมือนก้อนก้อนตกในด้วยตกนี้ยังไงอาโกนึงจังทีปันทางเธอไม่เอาตักเนื้อจะเมื่อใดจะเวียนเมียนโกนดึกตักเนื้อต่อเนื้อจังไห้บ่าจังยืนเธอล้อบานจะได้ล้อต่อเนื้อได้บน